남주 앞에서 갑자기 옷을 벗어버리는 갸루녀. 向こう向いててもらっていい? 가쁜 히토미 상황에 놓이게 되었는데 어디서 또 에치치한 애니를 가져온 거야? 어릴 적부터 전통 인형을 만들었던 남주, 가을을 이어받기 위한 자랑스러운 일이었지만 なんでわっちゃん男の子のくせに女の子の人形好きなのよ。わっちゃんなんて 여자아이에게 비난을 듣고 상처 입은 남주, 그 탓인지 취미를 숨긴 채 아싸로 지내고 있었죠. だって仕方ない。俺の夢はひな人形の頭師になること。ひな人形の制作とその練習、鑑賞、会話、これじゃみんなと話し合うわけない。 그에 반해 반짝반짝 빛나는 청춘을 즐기고 있는 학생들, 친구조차 없는 자신이 한심했죠. 俺がいない方が 하지만 그 순간 갑자기 날라온 돈의 재간 갸루미 소녀, 아싸인 자신에게도 친절한 세상 착한 그녀였죠. 初めて話してしまった。北川さん、明るくて友達も多くていつも中心にいて、俺とは住む世界が違う人。 보통 인싸 갸루녀라면 오타쿠 혐오가 기본 패시브겠지만 ねえねえ、それなんとかってアニメのやつ？超オタクじゃん。ないわ。おめえがねえわ。 오타쿠에게 상냥한 갸루라는 지고의 설정을 가지고 있었죠. っていうかイケメンだったんならもったいなくない？顔とかどうでもいいよ。ああいう男無理。てかジャラ付けしてる時点で好きだってわかんだしさ、人の好きなものバカにすんなよってなるでしょ。それのあと同じ教室の中で自分とは真逆の世界で生きている人がいる。 똑 부러지는 여주와 다르게 아주 세상만만한 남주, 당번이를 모두 덤터기 써버릴 정도로 만만했죠. 하지만 그런 그들과 다른 여주, 뒤늦게 등장해 묵묵히 당번이를 진행합니다. やってくれるんですか？当たり前じゃん。普通にやるよ。ねえ他の人は？あ、帰りました。バイトがあるみたいで。マジ？みんな？はい。五条くん押し付けられてない？ですね。ですね。嫌なのに何でも言うこと聞くって違くない？てか自分のために絶対しちゃダメでしょ。自分の気持ちは自分のために言わなきゃダメだよ。 똑 부러지게 만말 오지게 해버리는 걸크러쉬 여주, 그녀의 일침에 전곡 제대로 찔린 남주였죠. 図星だった。俺はいつでも自分の気持ちを押し殺してきて、本当はあの時も 그러나 중 미신 기계가 망가졌고 다음날 학교에 미신 기계를 사용하는데 어째 여주가 들어왔다. 이렇게 되면 인형 만드는 걸 제대로 들킨 상황. 과거 트라우마가 떠오르며 끝났다고 생각했지만 五条くんミシンできる人なの？は 인형 만든 걸 칭찬해주는 건 물론 옷을 직접 만든다는 사실에 눈을 빛내더니 向こう向いててもらっていい? 갑자기 옷을 전부 벗어버리는 여주. 까딱하다 방과 후 히토미물이 될 뻔했지만 옷을 벗는 이유는 코스프레 옷으로 갈아입기 위함이었죠. まだ途中だよ。途中なんだけど、これどうかな? え 알고 보니 그녀는 개싸보타구 갸루녀, 최애 코스프레를 위해 옷을 만든 것이었죠. 평소라면 흉신마냥 어버버할 테지만 자기 일에 관련되면 다른 사람이 되었으니 やっぱり返し縫いも全然してないし、シワになってる。あ、した糸ないじゃないですか。これじゃ縫ったことになりませんよ。後ろは忘れてますよね。うわ、もうどうしてここダイヤル変えてるんですか。 그제서야 정신 차리고 도계 잡는 남주였죠. 그녀는 최애라면 정신 못 차리는 오타쿠 중의 오타쿠. 어떻게든 코스프레를 완벽하게 해내고 싶었고 전문가인 남주에게 위상을 만들어 달라고 부탁합니다. 自分の気持ちは自分のために言わなきゃダメだよ。人の好きなものバカにすんなよってなるでしょ。すっごい。五条くんミシンできる人なの？はあ、めっちゃ綺麗じゃん。わかりました。人用は作ったことがないのでうまくいくかわかりませんが、できるだけやってみます。 그 사실에 너무나 기뻐하는 여주였죠. 이후엔 그 캐릭터에 대해 물어보는데 セイントヌルヌル女学園お嬢様は地獄クラブハレンチミラクルライフ2の黒江しずくなんですって。 이거 뭐 에로겜에 나오는 노딱 7000% 확정인 작품이었죠. と
どうしよう。ゲームに疎いからかな。全然話についていけない。地辱部、性奴隷、そんな内容のゲーム本当にあるんだろうか。もしかしてからかわれているのか。てかいつまでマジで聞いてんの？ネタなんだけど。でね、さっきの選択で今度ネタなんかじゃない。あの目は本気の目だ。 내용은 거시기하지만 진심으로 캐릭터를 사랑하고 있는 여주. 그런 그녀를 위해 열심히 옷을 만들어주기로 다짐합니다. 그리고 주말이 다가왔는데 すいません、今日休みなんです。いや来ちゃった。 백받고 없이 집에 찾아와 버린 여주. 치수를 재달라며 남주의 방에 들어가는데 이거 진짜 성검 엑스칼리버로다가 혼내주고 싶죠. 주인은 성검은 개뿔 비엔나 소시지 아니야? 참 뒤지고 싶냐? 五条くんってば。はい、なんでしょうか。だから早速しよっか。 하자면서 옷을 벗어 제끼는 톨의 S급 여고생. 정확한 수치를 재기 위해 수영복을 입고 온 그녀였죠. 五条くん、どうしたの？大丈夫？どういうこと？ごめんね。 사춘기 소년에게는 너무나 자극적인 수치 재기. 조그만한 액션에도 나가 떨어지기 일쑤였으니 肩幅を測りたいので後ろを向いてもらえますか。うん。 하지만 부끄러운 자신과 다르게 아무렇지 않아 보이는 여주. 恥ずかしくないんですか。何が？全然。てか雫隊になれるんだから本の通りちゃんとやらないと。 그저 자신이 좋아하는 캐릭터만 생각한 여주. 번뇌에 사로잡힌 자신이 한심해졌고 일모드를 발동하며 수치를 재는 데 집중합니다. 順調じゃん。はい。そうだ、五条くん、足のサイズも測ってくんないかな。 따라서 앉을 수 있는 위자를 가져오려 했지만 자신의 이부자리에 그대로 앉아버린 여주. 거기다 여유롭게 누워버리는 퍼포먼스까지. 또다시 번뇌에 말린 남주였는데 いいからして。 이건 진짜 미쳐버릴 지경이죠. 하지만 여기서 끝나지 않았고 다음은 대망의 가슴치 수제기. 애국가 사절 풀재창해버리며 겨우겨우 재는 남주였죠. あとはまた下でラストか。そうですね。また下なら顔見ないから緊張しないで済む。自分が少し嫌になるな。いちいち動揺してうろたえてみっともない。俺も北川さんみたいに何があっても動じない人になりたい。今何か言いました？すみません、考え事しててよく聞こえなかった。北川さん、顔真っ赤ですよ。嘘。部屋暑かったですか？すみません、気づかなくて。エアコン入れますね。かもね。 그리고 그날 밤 じいちゃん、おかえり。晩飯できてるよ。ミシン買ってきたからな。うん、ありがとう。まあ若菜も年頃だしな。にしてもそんな真剣な顔で。なるほど、後ろはこうなっているのか。目も 어쨌든 다음날 학교에서도 웃으며 인사하는 여주. 거리낌 없는 태도에 주목을 받게 되었는데 ねえ、もしかしてあの男と付き合ってたり？ないない、普通になくね。だよね。 그 뒷담을 제대로 신경 쓴 남주. 하루 종일 여주를 피해 다니더니 五条くん、今から買い物行かない？衣装の材料一回見ときたくってさ。 그 데이트 권유마저 거절하고 도망칩니다. せっかく誘ってもらったのにな。すみません、北川さん。謝るくらいだったら逃げんなっつーの。北川さん、なんで？普通に見えてんですけど。っていうか五条くん、今日私のこと避けてたよね。感じ悪いんだけど文句あんなら言えば。 아주 그냥 성격 시원시원한 여주. 우물쭈물하며 소문을 신경 쓴다는 남주였는데 付き合っちゃう？そんな。なんつって。ほら行くよ五条くん。どこに行くんですか？だから買い物。 진짜 요망한 건 물론 사이다 개지리는 개쌉존의 여주. 여러 상점을 둘러보며 즐거운 위상 쇼핑을 합니다. 남주의 눈썰미와 전문성은 여주를 감탄시키기 충분했죠. 本当はさ、
今日一人で来るつもりだったんだけど、五条くんがいてくれてマジよかった。サンキュー。じゃあこれ買ってくんね。そっか、俺ちゃんと役に立ててたんだ。 야구하며 안심하기 무섭게. ガーターとストッキング。 이야, 이게 올게 와버렸죠. 여성 속옷 매장에서 쭈뼛쭈뼛 안절부절하던 중 五条くんやばい。どうよ、いい感じじゃない？ 진짜 요망한 여주. 순진한 남주를 아주 제대로 놀려먹었죠. 이후엔 맛있는 라면까지 먹은 둘이었습니다. 高校生カップルか。いいですな。青春ですな。そうだ五条くん、ヌルジョってどこまでやった？それが全然うまくできなくて、どの辺？朝礼の時全校生徒の前で射精が止まらなくなってしまってどうしたらいいのかこいつわからないんです。何言ってんの？私も焦った。勢いやばいよね。お前何笑ってんだよ。体どうなってんのみたいな。最近の高校生怖え。 이후엔 코스프레 얘기하며 돌아가는 둘. 근데 눈을 빛내는 여주와 다르게 반응이 미미한 남주였으니 ずっと黙ってるけど、五条くん的には綺麗じゃないの？いえ、そういうわけじゃ。じゃあ何？その気分を悪くしたらすみません。 어렸을 때 할아버지 집에서 인형을 처음 본 남주. 진심으로 반해 예쁘다라는 느낌을 처음 받았었죠. あの日から俺にとって綺麗は特別なものに対する言葉になって、心から思った時でないと言えないと言いますか。五条くんが自分でそう決めたんならいいと思うけど。待ってやばい。買うしかないんですけど。 라멘 먹고 군것질까지 야무지게 해버린 여주. ラーメン食べたのによく入るな。今こいつめっちゃ食うなって思った。 요망한 물론 귀여움까지 챙겨주시는 국가 권력급 히로인이었죠. 여기까지만 봐서는 아주 순조로운 둘이었지만 そうだ、そのイベントっていつあるんですか？あった。ちょうど2週間後にあるみたい。 그 말은 이거 2주 만에 위상을 완성해야 된다는 얘기죠. 그야말로 발등에 불 떨어진 남주. 마침 시험 기간은 물론 가업일까지 겹쳤고 제대로 쉬지도 못하고 만드는 남주였죠. 말도 안 되는 일에 멘탈 제대로 나갔지만 五条くんありがとう。やっばーい。衣装できたらどこでコスしようかな。五条くんがいてくれてマジよかった。 그런 여주의 침울한 표정을 보고 싶지 않았고 어떻게든 무리해서 위상을 완성합니다. 五条くんもしかして、私が今日のイベントに出ると思ったの？違うんですか？私服作るのにどれぐらい時間かかるか分かんなくて、コスプレイベントって探せば結構いつでもやってるし、五条くんが完成させるまで全然待つつもりだったっていうか。ごめん、私がちゃんと言わなかったから。なんだ、よかった。間に合わなかったらどうしようってずっと不安で、余裕あったんですね。 여주를 탓하기는커녕 다행으로 생각하는 너무 다정한 남주. 그 다정함과 미안함에 눈물을 흘립니다. 俺も何も言わずに進めてしまってすみません。番号を教えてもらったのにちゃんと相談するべきでした。ごめんね、ほんとごめん。その袖通してみませんか？せっかくなので。 그렇게 본격적으로 코스프레를 해보는 주인공들. 얼굴 인형장인답게 화장까지 완벽한 남주였고 가발에 위상까지 입어보자 그곳엔 최애인 시즈쿠가 있었습니다. 五条くん、私ちゃんと雫たんに慣れてる？はい、マジで雫たんすぎてます。スカートもさ、ちょうどいい長さで分かってるって感じだよね。雫たんってチュールからのガーター透けがマジ可愛いんだけど、そこも完璧。五条くん神。ありがとうございます。マジで私雫たんになれるなんて嬉しすぎる。超ヤバ、冷静にヤバ。待って、無理、最高すぎて無理なんだけど。 따라서 빨리 사진 찍어달라는 여주였는데 어째 생각보다 느낌이 없었으니 コスプレですし、やはり雫たんのイメージに合ったポーズの方が。それとこの部屋だと背景があまり世界観と合ってないかもですね。 따라서 흰색 벽지 앞에서 포즈를 취해보는데 待って、今のなし。
次マジ本気出す。次絶対ちゃんとやるからもう一回撮って。はい。 따라서 초특급 진심 모드에 들어가는 여주. 그러자 기가 막힌 사진들이 줄줄이 나왔고 삘 받아 이벤트까지 나가기로 결정합니다. コスイベすっごいレイヤーさんだらけなんだけど。 그러던 중 사진 찍어도 되냐는 남성이 다가왔고 개싸민싸답게 너무 잘 즐기는 여주였죠. すみません、お願いします。ポーズお願いします。よかった。ちゃんと雫たんの表情になってる。 광장을 둘러보니 너무나 행복해 보이는 사람들. 좋아하는 걸 자유롭게 즐길 수 있는 장소가 있다는 게 너무나 좋았죠. 北川さんも楽しそうでよかったな。俺も約束が守れて。 생각해보니 이제 약속을 지켰으니 같이 있을 이유가 없는 상황. 함께 있었던 시간이 너무나 즐거웠기에 아쉬우면서도 고마운 남주였죠. 하, 하이. よかった。いなくなっちゃったかと思ってかなり焦った。あのね、私服脱げそう。なんですって。 거기다 무더운 날씨에 열사병 직전까지 온 여주. 결국 시원한 곳으로 피신합니다. 暑さ対策もするべきでしたね。すみません。 그러자 거기에 등 뒤에 땀을 닦아달라는 여주. すっごー。背中開いただけで全然涼しい。てか汗でパンツぐしょぐしょなんだけど、替えの下着持ってくればよかった。では、拭きます。やば。五条くん、もっと下の方もやって。下、この辺ですか。そうそう。あ、そこ気持ちいい。あ、すごい。そこもっと。北川さん、声を抑えてください。人が来たらどうするんですか。無理。てか別に出そうと思って出してるわけじゃないし。そうだ。スカートの中ムレムレだったわ。五条くん、タオルちょうだい。見えますよ。全然余裕。短パン履いてるし。そうなんですか。 어찌저찌 이벤트를 마무리한 두 사람. 오늘이 여주랑 있는 마지막 날이었기에 그동안 즐거웠다며 고마움을 표시합니다. 次のコス何しよっか。雫たんだけじゃないんですか。そんなわけないじゃん。私一番好きなキャラ50人はいるから。一番とは。あれ五条くん、なんか嬉しそうだけど気のせいかな。いや、違う。別にじゃあ何？教えてよ。ふつつかものですが、これからもよろしくお願いします。やろ。 그러면서 오늘 이벤트 감상을 얘기하는 여주. 좋아하는 걸 얘기하는 그녀가 반짝반짝 빛났는지 北川さん、とても綺麗でした。俺にとって綺麗は特別なものに対する言葉になって、心から思った時でないと言えないと言いますか。